అక్కిరవ్వ మాదిరి ఉంటా. హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా. ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాగుతో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ ముందు లిరిక్స్ ఉంటుంది. సో లిరిక్స్కి ఎఫెక్ట్ కూడా ఉంటుంది. ఏం చేయాల్సిన అవసరం లేదు. మళ్ళీ ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేసుకోవాలి. 6 సెకండ్ 3 మిల్లీ సెకండ్ దగ్గర ప్లస్ ఐకాన్ మీడియా, సో ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. మళ్ళీ ప్లస్ ఐకాన్ మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ఎవరి ఫొటోస్ అయినా పర్లేదు, కంటిన్యూగా మీ ఫొటోస్ కావచ్చు లేదా లేడీస్ కూడా చేసుకోవచ్చు. ప్లస్ ఐకాన్ మీడియా, ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో కంప్లీట్గా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ లిరిక్స్ ఉంటుంది. ఆల్రెడీ లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది. సో మీరు జస్ట్ ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ముందుగా ఫస్ట్ ఫోటోదిగా ఈ ఫోటోని కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ పై నుంచి కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఉంటుంది కంటిన్యూగా. అదే ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటోదిగా ఈ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో వర్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో పైనుంచి ఒక ఫోటో యాడ్ చేస్తారు కదా, ఒక ఫోటో వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్, మళ్ళీ సేమ్ ఒక ఫోటో వదిలేసేయండి, ఇంకో ఫోటో పేస్ట్ వేసుకోండి. సో చివరి వరకు ఇదే ప్రాసెస్ ఉంటుంది. మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోవాలి. సో ఇక్కడ వరకు యాడ్ చేసి మళ్ళీ ఇక్కడ లిరిక్స్ ఉంటుంది కదా, దీన్ని గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి కంటిన్యూ చేసుకోవాలి. సో ఫస్ట్ ఫోటోదిగా దీని నుంచి మళ్ళీ పేస్ట్, సో ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఇది చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్, ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్. సో ఇక్కడ 20 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ లాస్ట్ ఫోటోదిగా ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ లేయర్ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి యాడ్ చేసుకోవాలి. సో ఇక్కడ 7 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో వర్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ వేసుకోండి. సో మళ్ళీ ఒక ఫోటో వదిలేసి ఇంకో ఫోటో పేస్ట్. సో కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్. ఇది కూడా సేమ్ 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో మళ్ళీ ఇక్కడ గ్యాప్ ఇచ్చేసేయండి. గ్యాప్ ఇచ్చి ఇక్కడ నుంచి 17 సెకండ్ 6 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి మళ్ళీ పేస్ట్ వేసుకోండి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా 1 బై 1 ఒక ఫోటో వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ వేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. లాస్ట్ 20 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.